하이 쨈이예요 오늘은 원피스 디저트 먹방 아이스크림 귀여운 원피스 스탠드야 바닐라 크림 초코바 완전 맛있는데 비스타치우 초코바 서프라이즈 에그 귀여운 키린 복숭아 맛 젤리빈 고추 과자 긴다 볶음면만 매워 솜사탕 솜사탕 녹이기 어? 이게 뭐지? 열매 젤리 고무고무 이글이글 열매야 이글이글 열매 새콤한 강굴맛 고무고무 열매 포도맛 젤리 너무 작아 뾰로롱 커졌어 대왕 이글이글 열매 마시멜로우 상큼한 오렌지 맛 솜사탕 딸기 맛 콜라 맛 솜사탕 구성껌이야 안녕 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 안녕